3, 2, 1. సో గైస్ మన సినిమా పోస్టర్ అయితే వచ్చేసింది అనమాట. సో చాలా మంది చాలా వెయిట్ చేసారు. హైదరాబాద్ నుంచి వైజాగ్ దాకా బై వాక్ అయితే నేనైతే నడుచుకుంటూ పోతాం అనుకుంటున్నా. ఇండస్ట్రీలో ఇప్పుడు దాకా ఇట్లాంటి ప్రమోషన్ ఎవరు చేయలే గైస్. నేనైతే ప్రమోషన్ అనేది చేద్దాం అనుకుంటున్నా. మీ ప్రేమ అనేది ఇప్పుడు యూపీఆర్ అసలైన ప్రేమ. సో గైస్ వాట్సాప్, ఇన్స్టాగ్రామ్, ఫేస్బుక్ దేంట్లో అంటే దాంట్లో, ట్విట్టర్ లా గిట్టర్ అన్నిట్లో షేర్ చేయండి. ఇమ్రాన్ నార్మల్ గా ఎంత నవ్వుపించాడు అంటే ఒక సినిమాలో ఎంత నవ్వుపించచ్చు మీరు ఒకసారి అర్థం చేసుకోవచ్చు. గైస్ నిజంగా అంటున్నా, నా కాళ్ళ నొప్పిలు పెట్టుకొని కూడా నేను వైజాగ్ దాకా పోదాం అనుకుంటున్నా. ఎందుకంటే ఈ సినిమాలో ఒక తల్లి గెలుపు ఉంటది. ఈ సినిమా ఒక తల్లి కోసం తీసిన సినిమా. ఇది తొందరలో మన సినిమా అయితే బయటికి అయితే రాబోతుంది. గైస్ వీలైన అంతా ప్లీజ్ మీకు దండం పెట్టి చెప్తున్నా, ఇది ఎంతో కష్టపడి తీసిన సినిమా. ప్లీజ్ అందరికి షేర్ చేయండి. దీని వల్ల ఎంతో మంది లైఫ్లు బాగుపడతాయి. హైదరాబాద్ నుంచి వైజాగ్ అయితే బై వాక్ నడుచుకుంటూ పోతున్నా నేను.